물리 베는 거라고 그 정도는 해야 된다고. 아 그래? 네. 아 그 정도는 그런 게 세나? 그래 방금 야. 몸값이 보통이 아니야. 몸값이 보통이 아니야. 같이 그러나 뭐 이게 그렇게 얘기하면 안 되지 그래도. 거짓인지 뭘. 원래 손놈 새끼 지금 날로만 거리지만 이거 비로 오기로 했다고. 아. 하기 싫어서 그런 거예요. 아니고 어떻게 갖고 온 거예요? 내가 해볼까? 봐라 이래 봐라 구슬이 비면 이래 잘 되는데 뭘 왜 튀기고 날리고 내가 하다 보면 죽어. 고구마 또 안에도 있는데. 아, 여자마자 왜 고구마 냄새 나노? 그죠? 그럼 그거를 발명해봐. 우리 저 나무 친구 가위 그것도 전기로 해갖고 딱 하는 거야. 배터리 그거 딱 해갖고 싹 전기 돼갖고 하는 거 하나. 이러고 있잖아. 이게 가지고 해. 이게 가지고. 아, 이게 안 튕기, 이게 그걸 잘 만드는 게 이게 왜 빼? 이거 약간 꿀고구마 느낌인데. 유튜버처럼 이렇게 해야 돼. 이거 먹어. 진짜 맛있다. 그것도 맛있는데 맛있게 보여. 일부러 뺏어간 거 아니야? 바꿔치기 하면서. 그말 겨울 때도 이렇게. 까망아, 어이야, 까망, 까망. 아직 정정하시네. 와. 이거 언니 거야.
얘가 맞지? 나도 그렇게 생각해. 이거랑 같이 샀는데. 야. 뭉치. 아이고 까망이들 나고. 앵두. 앵두. 야. 까망. 안 먹는다. 왜 안 먹지? 아이고, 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 아이고.
아이고, 뛰지 마, 얘야. 아이고. 그러니까. 언제 다 뜨노? 언제 다 뜨노? 구조의 흔적. 아, 끝. 이만큼. 아이고 많다. 야, 땀바 다들 흘린다.